నిజంగా చెప్తున్నా భయ్యా, ఈ బ్రాండ్ బిల్డింగ్ ఛాలెంజ్ లో నిద్ర కూడా వస్తలేదు నైట్ టైంలో. నేనైతే ఒక ఓన్ బ్రాండ్ అయితే బిల్డ్ చేస్తున్నా విత్ ఇన్ 30 days లో ఆఫ్ డే 18. మన బ్రాండ్ కేటగిరీ వచ్చేసి మొబైల్ యాక్సెసరీస్ అండ్ క్లాతింగ్ బ్రాండ్. నిజంగా చెప్తున్నా భయ్యా, ఈ బ్రాండ్ బిల్డింగ్ ఛాలెంజ్ వల్ల మనకు నిద్ర కూడా పడతలేదు. ఎందుకంటే డైలీ ఒకటి అనుకుంటే ఒకటి అవుతుంది మనతోని. అసలు ఏమైందంటే మనం అనుకున్న రూమ్ కూడా క్యాన్సిల్ అయిపోయింది భయ్యా. ఇప్పుడు ఏం చేయాలో అర్థం అవుతలేదు. అసలు రీజన్ ఎందుకంటే మన పర్సనల్ ఇష్యూ వల్ల అయితే క్యాన్సిల్ చేయడం అయితే జరిగింది భయ్యా. అసలు చెప్పాలనుకుంటలేను, మీకే అర్థం అయిపోతుంది అసలు ఏం జరిగిందో అనేది. నేను చెప్తే మంచిగా ఉండదు, దానికోసం అయితే చెప్పాలనుకుంటలేను. ఇంకోటి నాకు ఎప్పుడో తెలుసు ఇలా అవుతుందని, అందుకోసం ఒక అల్టర్నేట్ ఆప్షన్ అయితే పెట్టుకున్నా. ఇది మన అల్టర్నేట్ ఆప్షన్ రూమ్. ఇది ఎవరిదో కాదు, మా అన్న రూమే. ఇక వచ్చి 1 by 1 సామాన్లు అయితే తీసిన, లోపల నుంచి క్లీన్ అయితే చేసిన మొత్తం 1 by 1. ఇక మొత్తం క్లీన్ చేసినాక రూమ్ కి అయితే డోర్ అయితే లేకుండే, డోర్ అయితే వేపిస్తున్నా. అండ్ ఇంకోటి మీరు వీడియోలో చూస్తుంది కొంచెమే, కానీ డోర్ వేయడానికి అయితే చాలా అంటే చాలా తంటాలు అయితే పడినా భయ్యా. ఫైనల్లీ డోర్ అయితే వేసేసినాం ఎన్నో ఇష్యూస్ ఫేస్ చేసినాక. ఇక రేపైతే రిమైనింగ్ వర్క్ అయితే చూడాలి. చాలా లేట్ అయితే అయింది ఈ రోజు.